శ్రీరస్తు శుభమస్తు. తేదీ 11/2/2026 నాటి పంచాంగము. సంవత్సరము శ్రీ విశ్వావసునామ సంవత్సరము. ఆయనము ఉత్తరాయణము. ఋతువు శిశిర ఋతువు. మాసము మాఘమాసము. పక్షము కృష్ణపక్షము. తిథి నవమి పగలు 9:58 వరకు. తదుపరి దశమి తిథి. వారము బుధవారము. నక్షత్రము అనురాధ నక్షత్రము పగలు 10:51 వరకు. తదుపరి జ్యేష్ఠ నక్షత్రము. యోగము వ్యాఘాత యోగము రాత్రి 2:25 వరకు. తదుపరి హర్షణ యోగము. కారణం గరకరణము పగలు 9:58 వరకు. తదుపరి వాణిజ్యకరణము. ఈరోజు పంచాంగములైన తిథి వార నక్షత్ర యోగకరణములలో వారము మరియు కరణం తప్ప మిగిలినవన్నీ అశుభంగా ఉన్నాయి కనుక సాధారణ శుభ కార్యక్రమాలకు సైతము అంత అనుకూలం కాదు. తప్పనిసరి పరిస్థితుల్లో సాధారణ శుభ కార్యక్రమాలు చేసుకోదలసిన వారు జ్యేష్ఠ నక్షత్రము అనురాధ నక్షత్రములను సంపత్తార, క్షేమతార, మిత్రతార, పరమిత్రతారలుగా గలవారు ఉపయోగించుకొనవచ్చును. థ్యాంక్ యూ ఆల్ ఫర్ యువర్ సబ్స్క్రిప్షన్.